అందరికీ నమస్కారము. నేను మీ డాక్టర్ రామానాయుడు. మనం మునుపు చేసినటువంటి వీడియోల్లో అలర్జిక్ రైనైటిస్ లేదా ముక్కు అలర్జీ కానీ లేదా అలర్జిక్ బ్రోంకైటిస్ లేదా అలర్జిక్ ఆస్మా అటువంటి శ్వాసకోశ సంబంధిత వ్యాధుల గురించి తెలుసుకున్నాము. ఈరోజు ముఖ్యంగా చాలా ఎక్కువ మందిలో కనిపించేటువంటి ఈ ఊపిరితిత్తులకు సంబంధించిన జబ్బులో సిఓపిడి లేదా క్రానిక్ అలర్జిక్ బ్రోంకైటిస్ అనేటువంటి ఒక జబ్బు గురించి తెలుసుకుందాము. సిఓపిడి అంటే క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్, అంటే దీర్ఘకాలికంగా వచ్చేటువంటి ఊపిరితిత్తులో వచ్చేటువంటి జబ్బును మనం సిఓపిడి అంటాం. అంటే ఈ వ్యాధి వచ్చిన వాళ్ళలో ఎక్కువగా ఊపిరి తీసుకోవడం కానీ వదలడం చాలా కష్టంగా ఉంటుంది. ఇది దీర్ఘకాలంగా ఉంటుంది. ముఖ్యంగా మన ఊపిరితిత్తులు ఉన్నటువంటి సన్నని గొట్టాలని బ్రాంక్యూల్స్ అంటాము. అదేవిధంగా మన గాలి తీసుకున్నప్పుడు ఆక్సిజన్ తీసుకొని కార్బన్ డైఆక్సైడ్ని బయటికి పంపించేటువంటి ఆ ఫంక్షనల్ యూనిట్స్ని ఆల్వియోలై అంటాం. ముఖ్యంగా కొన్ని కారణాల వల్ల కానీ కొన్ని జబ్బుల వల్ల కానీ చాలామందిలో ఈ బ్రాంక్యూల్స్ శ్వాసకోశ నాళికలు కానీ లోపల ఉన్నటువంటి ఊపిరితిత్తులు ఉన్నటువంటి ఫంక్షనింగ్ యూనిట్స్ ఆల్వియోలై కానీ ఏదైనా కారణాల చేత ఏదైనా జబ్బుల చేత అవి వాపుకు గురయ్యి మనము గాలి తీసుకోవడానికి కానీ గాలి వదలడానికి కానీ అవి తగినంత పనితనం లేకపోయినప్పుడు ఈ జబ్బు ఎక్కువగా కనపడుతుంది. వీళ్ళు ఊపిరితిత్తులు సరిగా పనిచేయకపోవడం వల్ల ఆయాసపడుతూ ఉంటారు కూడా. సో దీన్నే మనము క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్ లేదా క్రానిక్ బ్రాంకైటిస్ని కానీ బ్రాంకియల్ ఆస్మాని కానీ చెప్తుంటాము. ఇది ముఖ్యంగా కొన్ని కండిషన్లలో వస్తుంటుంది. ఇది ఒకసారి వస్తే దీర్ఘకాలంగా ఉండేటువంటి వ్యాధి. ఎక్కువగా వయసు అయిన వారు, వయసు మళ్ళిన వాళ్ళు ఎక్కువ కనపడుతుంటుంది. వీటి ప్రధాన కారణము కొంతమందికి ఈ హార్ట్ డిసీజ్ ఏమైనా ఉండి ఈ హార్ట్ డిసీజ్ వలన హార్ట్ ఫంక్షనింగ్ తగ్గినప్పుడు ఈ ఊపిరితిత్తుల యొక్క పనితనం కూడా తగ్గుతుంటుంది. రెండవది ఏదైనా లంగ్కి సంబంధించి లంగ్ క్యాన్సర్ అటువంటి దీర్ఘకాలిక వ్యాధులు వచ్చినప్పుడు కూడా ఈ యొక్క రెస్పిరేటరీ బ్రాంక్యూల్స్ కానీ ఆల్వియోలై కానీ డ్యామేజ్ జరిగి ఈ విధమైన జబ్బు ఏర్పడడానికి అవకాశం ఉంటుంది. అదేవిధంగా ఊపిరితిత్తుకు సంబంధించినటువంటి ఇంకో వ్యాధి ఎంపసీమా అని ఏదైనా ఇన్ఫెక్షన్ వలన ఊపిరితిత్తుల స్ట్రక్చర్ చెడిపోయినప్పుడు ఈ వ్యాధి ఎక్కువగా వస్తుంటుంది. అదేవిధంగా మనకి అలర్జిక్ ఆస్మా అదే క్రానిక్ బ్రాంకైటిస్ కూడా ఉన్న వాళ్ళలో ఎక్కువ కాలము ఉండడం వల్ల కూడా ఈ వ్యాధి సిఓపిడి అనేటువంటి వ్యాధి ఏర్పడేటువంటి అవకాశం ఉంది. తర్వాత ముఖ్యంగా ఈ పేషెంట్లలో ప్రధానమైన లక్షణాలు ఈ జబ్బు ఉన్న వాళ్ళకి శ్వాస తీసుకోవడం వదలడం చాలా కష్టంగా ఉంటుంది. వీళ్ళు కొద్దిగా వేగంగా నడిచినప్పుడు కానీ లేదన్నా శారీరక శ్రమ ఏదైనా పనులు చేసినప్పుడు కూడా తొందరగా ఆయాసపడుతూ ఉంటారు. అందులో వీరిలో ఈ జబ్బు ఉన్న వాళ్ళలో ఈ గల్ల అనేది స్ఫుటము ఆకుపచ్చ రంగులో కానీ పసుపచ్చ రంగులో కానీ ఎక్కువగా వస్తూ ఉంటుంది. అదేవిధంగా వీళ్ళకు ఛాతీ ఆయాసంగా ఉండడము, అనీజీగా ఉండడము, బరువుగా ఉండడం కూడా జరుగుతుంది. చాలామందిలో ఈ జబ్బు ఉన్నప్పుడు ఎక్కువగా ఉన్నప్పుడు ఈ ఈ వీజింగ్ సౌండ్ అనేది మనకు స్ట్రెత్ పెట్టి చూసినప్పుడు తెలుస్తుంది. కొంతమందిలో ఎక్కువైనప్పుడు బయటికి కూడా మనకు వినపడుతూ ఉంటుంది. మరి ఇంకో లక్షణం ఏమంటే ఈ జబ్బు బాగా ముదిరినప్పుడు మన శరీరానికి కావాల్సినంత బ్లడ్ సరఫరా లేనప్పుడు, ఆక్సిజన్ తగ్గినప్పుడు మన గోర్లు కానీ పెదవులు కానీ బ్లూ రంగులోకి మారుతుంటాయి. తర్వాత ఫ్రీక్వెంట్గా దగ్గడము, జలుబు గురి కావడము, ఈ గల్ల రావడము జరుగుతుంటుంది. సో ఈ లక్షణాలు ఉన్నప్పుడు దాన్ని మనము క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్ లేదా క్రానిక్ ఆస్మాగా మనము భావించవచ్చును. దీనికి ప్రధానమైన కారణాలు ముఖ్యంగా ఈ ఎక్కువ దీర్ఘకాలంగా స్మోకింగ్ చేసేవాళ్ళు, తర్వాత ఈ వాతావరణంలో ఉన్నటువంటి కెమికల్ రియాక్షన్ వల్ల వచ్చేటువంటి పొగలు, అంటే ఇండస్ట్రియల్ పొగలు కానీ వెహికల్ పొగలు కానీ అట్లాంటి వాటి వల్ల కూడా ఈ జబ్బు అధికంగా వచ్చేటువంటి అవకాశం ఉంది. తర్వాత ఈ వాతావరణ కాలుష్యం, వాతావరణంలో వచ్చేటువంటి దుమ్ము, ధూళి, ఈ గాలి, ఇటువంటి పదార్థాలు కూడా ఈ యొక్క జబ్బు
అధికంగా వచ్చేదానికి కారణమవుతుంది. ముఖ్యంగా వీళ్ళు ఈ భవన కార్మికులు కానీ, అంటే సిమెంటు మట్టి పని చేసేవాళ్ళు, తర్వాత గ్రావెల్ ఇండస్ట్రీలో పనిచేసేటువంటి వాళ్ళు, తర్వాత కోల్ మైన్స్ లాంటి వాటిల్లో పనిచేసే వాళ్ళలో ఈ జబ్బు అధికంగా కనపడుతుంటుంది. సో అది కాకుండా ఈ జబ్బు జన్యుపరంగా కూడా వచ్చేటువంటి ప్రమాదం ఉంది. అంటే మన శరీరంలో ఆల్ఫా-1 యాంటీట్రిప్సిన్ అనేటువంటి ప్రోటీన్ తక్కువైనప్పుడు కూడా ఈ జబ్బు అధికంగా చాలా మందిలో కనపడుతుంటుంది. దీనికి మనము ప్రధానంగా తీసుకోవాల్సిన జాగ్రత్తలు ఏంటంటే, ఈ స్మోకింగ్ అలవాటు ఉన్న వాళ్ళు పూర్తిగా మానుకోవడం చాలా మంచిది. అదేవిధంగా ఈ దుమ్ము, ధూళి, ఈ కెమికల్ యొక్క రియాక్షన్ వల్ల వచ్చేటువంటి ఈ పొగలిట వాటికి ఎక్స్పోజర్ కాకుండా ఉండాలి. మరి మనం రెగ్యులర్గా మన వీలైనంత వాకింగ్ కానీ లేదటువంటి కొన్ని ఎక్సర్సైజ్ చేసుకోవడం వల్ల కూడా దీన్ని కొంతవరకు మనం తగ్గించుకోవడానికి అవకాశం ఉంటుంది. తర్వాత హెల్తీ ఫుడ్, మనకి ఏదైతే శరీరానికి అలర్జీ ఇచ్చేటువంటి పదార్థాలు కానీ, ఆస్తమా వచ్చేటువంటి పదార్థాలు కానీ, ముక్కు అలర్జీ ఇచ్చేటువంటి పదార్థాలని మనం దాన్ని పూర్తిగా అవాయిడ్ చేసుకోవాల్సిన అవసరం ఉంది. దీనికి మనము చాలా మందిలో ఇది ట్రీట్మెంట్ తీసుకొని తగ్గి ఒక్కోసారి అత్యవసరమైన పరిస్థితులు కూడా ఏర్పడుతుంటాయి. అటువంటి సమయంలో మనము ఈ ఆక్సిజన్ అనేటువంటి సిలిండర్ పెట్టుకొని మనం తాత్కాలికంగా ఇంట్లో పెట్టుకొని మనం డాక్టర్ని సంప్రదించి చాలా మంచిది. ఇందులో ముఖ్యంగా నేను చెప్పదలుచుకుంది ఏంటంటే, ఇది చాలా వైద్యాల్లో మన తాత్కాలిక ఉపశమనం తీసుకుంటుంటారు, కానీ హోమియోపతి వైద్యం తీసుకోవడం వలన దాన్ని చాలా వరకు తగ్గించుకొని దీర్ఘకాలంగా బ్రతికేటువంటి అవకాశం ఉంది. ముఖ్యంగా హోమియోపతిలో మీ యొక్క దగ్గరలోని హోమియోపతి డాక్టర్ని సంప్రదించి మంచి దీనికి బాగా పనిచేసేటువంటి ఎటువంటి హాని చేయనటువంటి మందులు ఉన్నాయి. అందులో శైలిషా ఒకటి, స్పాంజియా 200 అనే మందును, బ్లాటా ఓరియంటలిస్ అనేటువంటి మందును, తర్వాత ట్యూబర్క్యులిన్ అనేటువంటి మందును డాక్టర్ సలహా మేరకు మనము కొద్ది రోజుల పాటు తీసుకుంటే దీని తీవ్రతను చాలా వరకు తగ్గించుకునేటువంటి అవకాశం ఉంది. తర్వాత ఇంకా ఇతర ఏమన్నా దీనివల్ల వచ్చే కాంప్లికేషన్స్, ఎంపసీమా అట్లాంటి లక్షణాలు ఎక్కువగా లంగ్ ఇన్ఫెక్షన్ అయినప్పుడు డాక్టర్ సలహా మేరకు తగిన మందులు తీసుకుంటే దీని నుంచి మనం చాలా వరకు నయం చేసుకునే అవకాశం ఉందని తెలియజేస్తున్నాం. ఐ హోప్ అందరికీ వీడియో నచ్చింది అనుకుంటున్నాను. సో ప్లీజ్ నచ్చితే అందరూ లైక్ చేయండి. అండ్ ఇలాంటి మరికొన్ని మంచి మంచి వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.